성북구 주민 여러분 성북구민 여러분 2022년 새해 새해공 많이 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 받으십시오 많이 받으세요 많이 받으세요 받으세요 존경하는 성북구민 여러분 안녕하십니까 김세훈 구의원입니다 이민년 새해에도 호랑이와 같은 발걸음으로 초심을 잃지 않고 한걸음씩 나아가겠습니다 손을 내밀었을 때 다가갈 수 있는 곳에서 구민 여러분과 함께 하겠습니다 새해는 좋은 것만 간직하시고 새로운 한 해를 시작하시기 바랍니다 새해 복 많이 받으세요 고맙습니다 새해 복 많이 받으세요 고맙습니다 새해 복 많이 받으세요 고맙습니다 새해 복 많이 받으세요 고맙습니다